హలో, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. చూసారు కదా, ఈరోజు రెసిపీ అయితే టమాటా చారు. చూడండి ఎంత అందంగా ఉన్నదో, అంతే టేస్టీగా ఉంది. అంతే సింపుల్గా చేసుకోవచ్చు, కానీ టేస్టీగా చేసుకోవచ్చు. సో రెసిపీలోకి అయితే వెళ్ళిపోతాము. దీనికోసం ముందు బాగా ముగ్గిన టమాటా పళ్ళు తీసుకోండి. బాగా ముగ్గితే మనకి పల్ప్ అనేది బాగా వస్తుంది. సో టమాటా చారు అనేది ఇంకా టేస్టీగా ఉంటుంది. సో ముందు ఇక్కడ నేను 4 తీసుకున్నాను. వాటిని బాగా ఉడికించాలి. ఉడికిపోయిన తర్వాత వాటిపైన తొక్క అనేది ఉంటుంది కదా, ఆ తొక్క అనేది తీసేసి టమాటాలు బాగా స్మాష్ చేసుకోవాలన్నమాట. ఇక్కడ నేను వేడిగా ఉన్నప్పుడు ట్రై చేశాను, కానీ కుదరలేదు. సో చల్లారబెట్టడానికి అయితే ఉంచేసి మిక్సీ గిన్నెలో జీలకర్ర, ధనియాలు, పెప్పర్, వెల్లుల్లి, కరివేపాకు, ఎండుమిరపకాయలు తీసుకొని పౌడర్ అయితే చేసుకొని పక్కన ఉంచేసుకోండి. ఈలోపు టమాటాలు చల్లగా అయిపోయాయి కదా, సో ఎంత వీలైతే అంత మెత్తగా స్మాష్ చేసేయండి. మా పిల్లలు ఇది ఉన్నది కదా, అదైతే తినరు. సో నేనైతే మిక్సీ చేశాను. ఒక్కసారి మిక్సీ చేస్తే ఇలా పేస్ట్ అయిపోయింది. ఈ పేస్ట్ చారులో అయితే కలిపేసి మనకి ఎంత చారు క్వాంటిటీ కావాలో దానికి తగ్గట్టు పౌడర్ అడ్జస్ట్ చేసుకొని దానిలో పసుపు, ఉప్పు, తర్వాత మనం ఇంత మిక్సీ చేసుకున్న పౌడరు వేసి చిన్న చింతపండు కూడా వేసి మిక్సీ చేసి ఒక్కసారి స్టవ్ పెట్టేయాలన్నమాట. అది బాగా మరగాలి. మరిగితే మనం ఈ పౌడర్ అవి వేసాం కదా, ఆ ఫ్లేవర్ అంతా కూడా మనకి చారులోకి దిగుతుంది. అప్పుడు టేస్టీగా ఉంటుంది. ఇప్పుడు పోపు పెట్టుకోవడానికి ఆవాలు, జీలకర్ర, ఉల్లిపాయ ముక్కలు, ఆ తర్వాత ఎండుమిరపకాయలు, పచ్చిమిరపకాయలు, కరివేపాకు. ఉల్లిపాయలు వద్దనుకుంటే స్కిప్ చేసేయండి, కానీ ఉల్లిపాయలు కొంచెం లైట్గా రోస్ట్ చేసి మనం చారులో వేసుకుంటే మనం చారు తిన్నప్పుడు అవి కొంచెం క్రంచీగా తగిలి టేస్ట్ కూడా బాగుంటుంది. మాకు అలా నచ్చదు అనుకుంటే ఉల్లిపాయలు అయితే స్కిప్ చేసేయండి. సో ఇవన్నీ బాగా వేగిపోయిన తర్వాత మనము చారులో అయితే మిక్స్ చేస్తాము. చారులో మిక్స్ చేసిన తర్వాత కొంచెంసేపు చారు మరగనిద్దాము. దాని తర్వాత ఇంకా లాస్ట్లో కొత్తిమీర వేసి ఒక 2 minutes మరిగిన తర్వాత డిష్ అవుట్ చేసుకోవడమే. మన టమాటా చారు అయితే రెడీ అయిపోయింది. సో నేను టమాటా చారుకి కాంబినేషన్ ఇక్కడ తోటకూర ఫ్రై అయితే చేశాను. ఆమ్లెట్ అయినా బాగుంటుంది, ఉడియాలు అవి యాజ్ యూజువల్ బాగుంటాయి కదా. సో ఇక్కడ ఫస్ట్ అయితే తోటకూర ఫ్రైతో కంప్లీట్ చేసిన తర్వాత టమాటా చారు ఇప్పుడు చూస్తున్నా కూడా నోరు ఊరిపోతుంది. తోటకూర ఫ్రై కూడా అంతే బాగుంది. టమాటా చారుకి వచ్చేసాము. అలా చారు బాగా కలుపుకొని ఆ ముద్ద మీద తోటకూర ఫ్రై పెట్టుకొని తింటే అదిరిపోద్దంతే. మీరు కూడా తప్పకుండా ఒకసారి ట్రై చేసి మీకు ఎలా వచ్చిందో నాకైతే కమెంట్ చేయండి. జలుబు, జ్వరం వచ్చినప్పుడు ఉత్తి చారణం తింటాం కదా, దాని బదులు ఇలా టమాటా చారు తినండి. ఇందులో వెల్లుల్లి, మిరియాలు వేస్తాం కాబట్టి చాలా మంచిది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్.